চাইলাম জিন্দেগি, গুনা করে কাটাইলাম জিন্দেগি। জীবনটা আপনে আমি খুয়াই দিছি, গুনা করিয়া খুয়াই দিছি না নি? আছে না নি আপনারা? আপনার আমার গুনা আছে না নাই? জোরে করি মাততে অইবো আপনারা আমার লগে। গুনা আছে না নি? 24 ঘন্টার মধ্যে আপনে আমি গুনার মধ্যে লিপ্ত। কুনু মানুষ কইতা আমি মাসুম, কুনু মানুষ কইতা না। এর কারণে এক শাইরে কইলাম, زندگی میں بندگی تو کرنا ہے۔ মারহাবা। জোরে বলি মারহাবা। زندگی میں بندگی تو کرنا ہے، زندگی میں بندگی شرمندہ ہے، زندگی میں بندگی شرمندہ ہے۔ ওয়াজ ওখানো ওই যে আপনার তফসিরের মধ্যে আপনে আমি আইছি, অন্তরের মধ্যে ওখান রাখা। হুজুর হবে তাফসির করবা, 2 ঘন্টা, 1 ঘন্টা, 1.5 ঘন্টা বয়ান করবা, তাফসির করবা। আর ও তাফসির থাকি একটা টানি আপনার অন্তরের মধ্যে গেঁথি লিবা, আর কইবা, "ইটা আউয়াল সে আখের আমল করতাম।" ওখানটা যদি লইয়া যাই কি, ইনশাআল্লাহ, ইনশাআল্লাহ, আপনে আমি মৃত্যুবরণ করতে দেরি।